眸经典，品味戏剧之美，欢迎收看今天的经典回眸。在今天的节目当中，我们将继续为您带来上个世纪八九十年代三届越剧大奖赛的精彩片段，让我们与您一起穿越时空，去品味越剧名段的经久魅力。兄长。 小官人，小官人。 英台，你这个媒呀，做得对。听着吧，心事长，一天谁说没见上？红娘啊，你年纪小，性子刚，为什么冷若冰霜？小姐呀，你心中啥就老悬当，你不该临去回头望。我今生啥不和你做平头脸？难道我前世烧了断头香？唉，真悲伤，一万声长吁短叹。迢迢去渡江，万峰千山你从我行，倒不如把华山地界把灵芝放，他定会将儿来指引。见到你母亲要多拜上，你要求一求王氏娘亲救命恩。 拜你爹爹道声谢。 娘子，娘子，我的好娘子啊！旁人言语莫当真，你心我心早相应，我日夜你容颜翠，何必苦苦来求亲？我想你在世早有志愿啊，他，我爱你筋骨之中有基因，今晚做了三生缘，来来来，相对再定百年。 姐姐。届越剧大奖赛的举办，不仅为越剧观众带来了福音，同时也让台上一分钟，台下十年功的演员们有了一次表现自我、改变命运的机会。各个地方、各个院团的同行同台竞技，真正脱颖而出的佼佼者们，也就是从这个起点开始，走上了成名成角儿的成功之路。何事？ 王家差人送来书信一封，姑爷吩咐，请少夫人亲自查看。儿啦，想你刚回娘家，怎么险些就书信来了？ 啊，母亲，容女儿查书观看。儿啦，险些书信到来，为着何事？ 啊，母亲，官人来信非别，只因婆婆年迈无人侍奉，官人读书也要我作伴，故而叫女儿嘛。 怎么？ 再叫回去。 啊，哎呀，儿啦，想你今日回家，多则几月，少则半月，哪有再叫回去的道理？啊，是了，待为娘写诗一封，把贤婿接来同住，也就是了。 啊，母亲，既然官人他有书信到来，想必家中定有要事。 这， 啊，母亲，你今日放女儿回去，女儿改日再来侍奉娘亲。 儿啦，想你嫁到王家，只有一月，难道只有婆家，没有我娘家了吗？ 娘。这为娘，今日病死在床上， 不，母亲， 不，你要回去不成？母亲，娘！娘！我今晚与他去商量。啊，官人，请来见礼。啊，官人，请坐。 你不说，我早就坐了。啊，官人，你我夫妻之间，难道是连个称呼都还没有了吗？我叫你官人，你理该叫我娘子。我若是叫你相公，那么你理该还称我一声小姐。倘若你将来有了功名，我若是称呼你老爷，那么你理该还称我一声夫人。哼，夫妻之间连个称呼都还没有了，真正岂有此理！ 奸人此语道理坚，说得我有口难开呀言。娘子，常言说得好，有礼不言事。来来来，请来见礼。 好一个有礼不言事，来来来，重见一礼。 请坐啊。 请坐。 娘子，你楼梯上飘香下楼，叫我上楼有什么事来？ 官人，你在书房则怎？ 在书房嘛，读书啊。 读书？难道是要练习用功哦？ 你可知书情悬梁刺股哦？ 他的脾气果然来了。啊，官人啊！ 有什么事来？ 这，官人，我见你终日愁眉不展，不知道官人你是为了何事？ 这是我么？各人自有各人啊事，我的心事有谁人知啊？人知我心头事，是非碰到老先生。 我兰贞一不爱二不痴，我从小读过三年书，我要猜你官人心中事，我要做同道的老先生啊。 你既然夸口，那么你倒猜猜看。 我见你从前只怕痴，我不是你的香水梦三回子。 我云长说道无错数，我虽算个三回子。 我不是你李家十九四大相亲，你这是二十四。 男儿应有四方志，何须挂虑家乡事啊？ 我不是你我年满势利的，难配年郎的公子。 你年家一朝天下得半朝，我好比枯藤高攀你啥不是？ 我不是你我兰贞早年少，害得你官人扫面子。 你有十里红妆到严家，就是城里人话呀，人人知。 我不是你我兰贞容貌丑，我难配你郎一才子啊。 夫妻岂可容年轮，何况你娘子美貌三千是啊。路灯花前光暗此情此景好悲凄。想当初欢乐年年有，到今朝尝尽苦滋味。我枉为是个大学生，竟然沦落这垃圾。你看我一张罗裙搭成架，二块破絮是棉被，三餐熟饭无着落，四件衣衫都烂流。无官不争潦倒乡，六亲团聚看不起，七分像鬼，三分人，八字浪荡无药医，九转回肠仔细想，实在自己害自己。观众朋友，今天的节目就到这里了。明天同一时间，我们将继续与您分享历届越剧大奖赛的精彩片段，回眸经典，品味戏剧之美。我们下期节目再见。回眸经典，品味戏剧之美。欢迎收看今天的经典回眸。在今天的节目当中，我们将继续为您带来上个世纪八九十年代三届越剧大奖赛的精彩片段，让我们与您一起穿越时空，去品味越剧名段的经久魅力。一枝香，愿言未听见？难道家中无一人？我想起了杨家家道贫，莫非是无有人前来算命？我本是京都出来王先生，得到海宁杨名，大户人家叫算命，明君要收我两命，中等人家叫算命，待茶待饭待点心，贫穷人家叫算命，不要银子半分。倘若家中有小儿，先生还要送礼金，打铁铜钿也是文，送给小儿马高兴。句句打动兰英心，既然是穷人家算命不要钱，还是请他算一命。快步上前去柴门。哎呀，不可啊！我是青春守寡人，倘先生年纪轻则流言蜚语，我最难经。声声高叫无人应，倒叫王水心不平。难道我今日虚此行？放声再叫各位呀听，我的算命非别人，冤枉大事也算得清。算得清，看来这先生是有本领，我还是拼命地我将他请。算一算我夫的冤枉，何人审？看相算命啊！伊丽，你到底在哪里？在哪里？呀。停此翱翔。有谁知风不起，仙眷浪。害得我颜色明，孤凤这黄。连日来离国事要从真假报。倒也还受深宫，我几转回朝。一声声悲叫惊牛羊。一阵阵寒风送夜凉。一缕缕愁丝剪不断，一重重心事添惆怅。说什么玉盘如今月团圆，为什么不照人间引人伤？说什么你我相迎月交际？为什么不照鹊桥渡牛郎？说什么碧天时兮月儿明？为什么不照伊犁在何方？伊犁啊，我盼不到你红颜传世了。说不定还是忠孝王亲手所写。下，快坐下。 钟小王，伸手过来，我来替你按摩。 哎呦，哎呦。 恩师大人，我生的是什么病啊？你呀，生的是急性病。 急性病？ 恐怕是肝火太旺了吧？ 哎，恐怕是阴阳失调吧。 这病不要紧，数日以后，应奉太后寿诞，承蒙喜事金人赏，太后寿诞一过，保管元气，心旷神怡呀。 啊，恩师大人，你叫我用的什么药啊？ 家常用暖普洱茶。此药非地不能采，非时不能用哦。 哦。强心舒气，消食解渴。啊，恩师大人，我看这只药箱啊，还是不用了吧。 琼芳，与我打轿伺候。 是。恩师大人，我生的乃是四忙病啊。 哦，是啊，是啊，日有所思，夜有所忙。哦，四忙的四忙病啊。 我的病乃是为，啊，喏，喏，喏，乃是为他而起的呀。 哦，你的病乃是为他而起的呀。 是啊。恩师请看，这是孟丽君北京寺庙的一幅自画像。 哦，这是孟丽君的一幅自画像，那我倒要仔细地看上一看呐。 恩师请看。 画得好是画得好啊。 哎，画得像是画得像啊。 哎，我说是画得十分好啊。 哎，我说是画得十分像啊。啊。 啊。啊。啊。哦，贤妻，你得了这样一位如花似玉的小姐呀，真是福分不浅哦。 哎，哪里来的什么福分哟？可惜是皇榜贴出3月多，未见他对案露真相。恩师啊，明镜中我刘家英，真乃是画饼怎能充饥肠。 贤妻呀，好风来时蓬在上，青云雨露总能上。你与他有情人终能成眷属，你交叉赴荣光。如今是好风已临蓬蓬张，只怕他做了高官把秋瑾放。我为他纵马空冲长挂念，我为他华不对身三年长。我一片真心为天表，他无动于衷为哪桩？除了新星涌现之外，行当齐全、流派纷呈，也是几届越剧大赛的一个特色。小生、花旦、老生、老旦、丑角儿，人才辈出，可见当时越剧舞台的繁荣和兴盛。起，声音小马路温柔。那一天啊，我不顾窗台外天色昏，来访你秉烛共谈心。谁知道受了你丫头言欺凌，伤了你永远的闭门羹，撇下我默默凄凉对辕门，遍体身外梨花尽。那一日你蒙着耳朵不理人，今日又何必指着鼻子把是明？ 嘿，姑娘，黑面包子，哎，到底藏在何处啊？啊？ 刚才已经告诉你了。 嘿，姑娘，请坐啊。嘿，姑娘啊。公子必知家里大，朝山暮中一目昂苍，黑面包子藏何处，劝你快把实情讲。早晚包子早回家，再赠你黄金白银9000两。 哦，说了之后放我回家。 当然，本老爷说话从来算数。 如此，你且听明白了。 哎，好。 大包子藏在万顷的东海呀，藏在盘缠壳里呀，藏在清水窖在瓮，藏在灶头当门梁。 咦，这什么说辞？我怎么越听越糊涂了？ 沿着碧波水路走，穿过龙门拐过桥上，绕过水晶大宫墙，走进妈妈想的府。打开玲珑百宝箱，揭开龟壳两三张，便可见两颗宝珠闪闪亮。 你也敢在我头上栽赃？ 却也奇怪了，纸上是你亲手所捧，黑面纸是我亲手 那不是黑面纸，是两颗石太阳。好，他金牙关不肯讲，我含情快刀难交账，心里冒火那一样。月影皆是桃花样。嘿，姑娘，苍鱼圆，当鱼长，姑娘做事要三思量，想一想，姑娘青春花一样，总不能老死同你乡。想一想，亲人为为你去悲伤，只怕一顿思念长。想一想呀，你是不为自己想，总该为三五王子想一想。他为你臣子到底开荣光，他为你为龙女去想，他为你脱掉紫衫换套衣，他为你不去穷家下家。姑娘啊，是梦要在东转乡。你将为包子万事大吉，大家喜洋洋，哎呀，喜洋洋。 回想劝我三思了，分明也当换披裳。小李长到一百万，却有前途。我心脏。呀，我的姑奶奶，我请你快说，我请你快讲啊！哎呀，姑奶奶，这太平之物嘛。 哎，这条子放在哪里？这长长的日子，我怎么过？是梦啊是真，在眼前。曾记得婆婆领我十一岁，那祥林他还在摇篮面，我是日间为他三餐啊睡，晚间常把书补天，我是又做媳妇又做阿姐，含辛茹苦十几年，有谁知啊，病情半年，祥林死，留下了两代寡妇独在间。婆婆是啊，她放下了重担，将我们啊慰劳啦，将我到山间，多亏老六啊，他待我好啊，大年又阿毛天。阿毛，阿毛，老六，你不要怪我，我是笨啊，我是傻呀。我单知道下雪天，野兽在山坳里没有东西吃，才会到村子里来。我谁不知道春天也会有狼，春天也会有。老六，你不要怪我，你不要怪我啊！谁知道伤寒得去老六的命啊，阿毛。又遭我狼啊眼，撇下我无依无靠无田地。那大伯又收去我两间，没奈何啊，我儿子总把路不尽啊，这就得面受饥饿度长年，独剩我两子寡妇在泥中，老爷他见我也，我为了宿财去专门啊看花去，我工钱12千，谁知道天大的罪孽都可赎啦，却为何我的罪孽仍旧没有清半点？哎呀，清半点啊！观众朋友，今天的节目就到这里了。明天同一时间，我们将继续与您分享历届越剧大奖赛的精彩片段，回眸经典，品味戏剧之美。我们下期节目再见。回眸经典，品味戏剧之美，欢迎您收看这一期的经典回眸。又是一年春风送暖，在这新的一年当中，我们的经典回眸节目将会一如既往为您带来经典好看的电视戏曲节目。同时，我们也真诚期待您的关注。在接下来的几期节目当中，我们将20世纪八九十年代越剧、沪剧、滑稽等各大剧种的一系列电视大奖赛的精彩内容串编集锦，希望能在这个崭新的春天里为您带来美好的艺术享受。林子，三两金瓜把翠云洒。哦，不要我等滚，推上新朝快进。 大喜，且慢同赴。新家慈悲为本，望大喜容我屈尊相告。兄腾海，锦绣前程非万同，身在异乡双装分，人在客中。你休自重。出宫门，我一路求亲，回到这里，这房间上公子一面，我就是死也无怨了。玉兰，你不会死，你不能死。玉兰。公子。头痛，十六先生话昏动，半夜三更要惊啊动，我腰骨有个无啊地动，我腰骨有点无啊个动，还要过一只十龙通，两只耳朵抢松松，我要过一对恩恩爱爱夫啊妻洞，还要过一只奇怪个洞，一根面包通天宫，一根横当上当中，搿上头一记个松，没下头不笼统。拎拎起来毛咚咚，我问侬张书懂勿啦懂？ 呀，秋香姐姐怎么还不来呀？这便如何是好？哎呀，来啊了！秋香，我即刻上前将她点啊。不，紧急回路献情况，我还是要从容行事慢点些，最后一步要装得像。去此先打羞三分，终日相对莫无语，岂不要闺房寂寞闷煞人啊！得罪了。荷香姐姐，荷香姐姐好容颜，热心多情又多言，终日耳旁多叮咛啊，心烦难以安枕眠。是我这也了。荷香姐姐，姐姐芳名唤冬香，满脸正气似冰秋香姐姐攀援啊。哎呀！只有路一条，将一子来杀一命。杀救下丞相子，不为了什么托子。一片心，生母为前人间路，官拜天条守正人，生母为我留一场。华山压顶十三层，生母为我留一场，亲生儿子不见影。今日里实叫丞相去点名，要救生母靠谁？夫人啊，你要是杀了秋子，你好比救他母子两条命啊！老爷把话来提醒，王桂英心中暗思忖。不杀不杀秋儿子，难解老爷悲苦情。不杀不杀秋儿子，叫丞相怎能去逃生？不杀不杀秋儿子，可怜生母千载冤仇无人问。不杀杀的秋儿子，怎奈是母子不受痛怜惜。母亲，左也难来。母亲。方，没齿难忘，你救命啊！ 我一句话儿出了人，把秋儿送往王世臣。我家拆散喜团圆，叫你娘亲要你活生死在人。哎呀，生活啊！我明知西子别等来无踪，无儿不可与谁说红尘。现在是王四娘亲家儿呀，为父为你到世间，怕啥我儿不相信，娘亲红天水平分。 母亲。 真是。不及草万人，但将素马少许身，延年温润暖人心。今日他要我到此来，难道他有恻隐心？哎，我好糊涂啊！想他是远近闻名的袁夫人，非分之想不敢应。你来得这样早，叫先生久等了。哪里哪里，袁夫人。这里的环境多幽静，这里的摆设美十分，幅幅字画清幽雅，真令人目不暇接，赏心人。先生过奖了。哎，好事。哦，袁夫人，想必袁公馆要比这里更加富丽堂皇吧？先生提起公馆，我心喘气。公馆能与那第园比？只因我早失业，母亲病榻无钱。可恨岳母袁宝藩，趁火打劫将人妻。回眸经典，品味戏剧之美。我们下期节目再见。回眸经典，品味戏剧之美，欢迎您收看这一期的经典回眸。又是一年春风送暖，在这新的一年当中，我们的经典回眸节目将会一如既往，为您带来经典好看的电视戏曲节目。同时，我们也真诚期待您的关注。在接下来的几期节目当中，我们将20世纪八九十年代越剧、沪剧、滑稽等各大剧种的一系列电视大奖赛的精彩内容串编集锦，希望能在这个崭新的春天里，为您带来美好的艺术享受。娘！娘啊娘，要真实，认真啊去，恳求娘亲成全儿子相，儿父他也得亏呀去，求得功名登金榜，才能蒙正转龙儿，为娘找你呢。 母亲，有何吩咐？ 儿啊，过去是一颗明珠落尘埃，洗尽澡，洗尽污泥水好光。祖宗积德婴儿世，金家带出好儿郎，我怎样叫你传家金钥匙？ 金钥匙？ 从今儿做为娘把家当。 母亲，不知我杨娘她住在哪只小楼啊？ 龙儿，我不会亏待她的，只等大龙回来，我一定要二礼酬谢，送她母子早日回乡。 不，母亲，娘。娘啊娘，唐诗而归黄泉路。儿的娘身体须是爱，恳求母亲赐儿女，儿死要五条真上礼拜啊拜。礼拜拜，礼拜拜，同孩儿是开两块，同地开堂做银台。开地开堂儿两三拜，儿与他生前不能夫妻配，儿死后要与他同啊拜。 娘啊，公子该回来了，你快把酒菜准备准备，等公子回来了，好好地过一过这个日子。 日子过得真快呀。是啊，光阴刚过，转眼又到中秋了。 春香，为娘在风霜里度过了一生，总算把你抚养成人，还给你配了个好郎君。小夫妻俩恩恩爱爱，有说有笑，我看了就高兴。 母亲。 啊，公子回来了。 拜见岳母。 起来。 岳母，春香呢？ 春香？哦，我。 春香，你不要躲起，我早就看见你了。你出来呀，你出来呀！春香，你怎么老是喜欢躲在这里呀？ 因为这里是你最喜欢的地方。啊，房子，跟我们回去吧。 好了，好了，我看你们啊，都长得那么大了，还是这样孩子气。好好好好好，我去叫香丹把酒菜端上来。今晚啊，我们好好地过一过这团圆节。 多谢岳母。公子，你每天这样夜来明去，恐怕会妨碍你的斯文上进。 哦，你放心，我父亲言道，生我自从端阳节以后，官寿3岁之久，生我的文章大有长进。 要是老爷问你要文章呢？ 哦，是啊，昨天老爷突然问我要文章，我心里慌，就把你写的文章交了上去。 哎呀，那岂非坏了事？ 当时我也以为坏了事，谁知父亲看了文章以后，连连点头，称赞不息，就是说，文章倒做得不错，可是儿女情太重了一些啦。 好险呐！你怎么把女儿家的文章去笔墨文字，岂不贻笑大方？ 贻笑大方？喏，贻笑大方的文章在这里呢。 什么好文章？ 爱歌一首。 爱歌？ 爱我是恩爱你，你爱我是我爱你。爱是长几届越剧大奖赛的举办，不仅为越剧观众带来了福音，同时也让台上一分钟，台下十年功的演员们有了一次表现自我、改变命运的机会。各个地方、各个院团的同行同台竞技，真正脱颖而出的佼佼者们，也就是从这个起点开始，走上了成名成角儿的成功之路。 我的夫人啊。啊，我本是新婚燕尔庆良缘，独只为朋友设计陷害你呀，假造情书偷玉簪，他存心拆散我夫妻呀，害得你我花烛之夜不团圆。奸人妒忌他总败露，用尽心机也枉然。如今是媒婆下狱朋友死，我与你夫妻从此再团圆。夫人啊，过去之事你莫再提。快些官告来见公官。我凤冠捧得双手酸，离呀离得两腿软，千言万语去相劝，他一点不肯回心转。回转身来朝上看，见大家举手做旁观。上坐岳父老大人，我只得恳求岳父去送凤冠。江水滔滔向东流，秋风瑟瑟令人慌。热泪滚滚难交受。今日内丈夫终日掩门去，见了妻子没去走，我越想万分难启口，又怕招来一场羞。爹爹见了亲生女，愁眉苦脸低着头。我全家从未斗过口，恰好是忠奸假上钩，难道我天生就是讨饭的命啊？看起来这荣华富贵，难享受。难享受。 娘子慢走，娘子，小生还有一言，请娘子听了。自古来，以字为定把天下定。相亲相爱成夫妻，你女在娘门亲父母，出嫁之后亲夫养媳。夫妻和风迎相共，生生世世在一起。我夫有事来，你妻无事，你妻有事来，我夫去的。如今是你所亲哉，非玉丝，玉丝哉，谁是养你？你有事不肯对我讲，再有谁人可一女。先锋郎。皇后她张口不离曹妃，这内中原有非是良。难道是真常年纵马走沙场，他三公固守深渊房？难道是三月六四菜色老，他红颜愁对白发郎？不，皇后她不是这样的人，皇后她不是这样的人。丞相府是家门的好家风，犹如定兄石刚长18年，这张三公相会一得一名天下扬。这花朵儿，有人一般手比。我也曾芳心随功名，千条情缘随知音。我只为写心心念功名，不教你沿路污泥遭蹂躏。我把那心上的话儿对你讲，心爱的东西听啊你挑，还怕那丫鬟服侍不周到，我亲自桩桩件件来照料，你若烦恼我担忧，你若怒斥我先笑。我和你同坐七晚同床睡，像一母所生的亲同胞。实指望亲亲热热直到底，总见得我俩情义比甚好。谁知道妹妹人大你心也大，如今是你下只眼睛把我瞧，三朝四夕不理我啊，是宝玉失魂落魄担烦恼。我有错你打也是骂也要好，为什么月儿鼻子将我抛？你有罪诉也是说也好，为什么被人毒死你常被号？你叫我不鸣不罢孤立梦啊。就是为你死了，也是个屈死的鬼魂。冤难告。观众朋友，今天的节目就到这里了。明天同一时间，我们将继续与您分享历届越剧大奖赛的精彩片段，回眸经典，品味戏剧之美。我们下期节目再见。回眸经典，品味戏剧之美，欢迎您收看这一期的经典回眸。又是一年春风送暖，在这新的一年当中，我们的经典回眸节目将会一如既往为您带来经典好看的电视戏曲节目。同时，我们也真诚期待您的关注。在接下来的几期节目当中，我们将20世纪八九十年代越剧、沪剧、滑稽等各大剧种的一系列电视大奖赛的精彩内容串编集锦，希望能在这个崭新的春天里为您带来美好的艺术享受。对对对对，一男一女在一起，阿爹回来要风波声，要骂女儿不争气。 不必多担心，我将缘由说他听，老爸定会表忠心。姑娘，你就应我好吧，姑娘。姑娘，你就应我好吧，姑娘。姑娘，姑娘啊！哎呀，这就有我的巧啊！嘛。我与他同年呀，哇，早相识，有爱重逢情更长。大爷他原是豪门独生子，怎与我二姑配成双？门当户对明媒娶，在人里成婚做新娘，可是他一往情深难忘我，大婚出走多勇往。我也曾几次劝他回家转，怎奈是他无情不愿尽心亡。你们是到处搜寻不肯放，他又急又气抱病亡。我真想随他一起死，怎奈是腹中留下小儿郎。我也曾要不送子到府上，怎奈是铜桥失路阴渺茫，可叹我啊，我有愿不能实现，我有苦不能诉衷肠，我有理不能辩断肠，我有情不能配夫郎，我有儿不能留下样啊，我妻儿不敢说是娘。今日里大爷尸骨已落葬，愿在复兴有下场，我死也瞑目无遗憾，乱棍自有也平常，只望能无怨儿时亲养。我死在九泉心欢畅。就在春潮秋梦将我吊。要不然独享天暖魂魄照。我总在碧落黄泉夜还乡。 云花，你在哪里？唉，云花呀。你可知要坐一夜冷板凳，终有委屈也愿领真。他以为受宠若惊定高兴，他以为人所能喜两样心。等待金殿面君时。他堂堂丞相人见人。唉。条条盼天明。但愿爹爹早回转，观得救兵救亲人。兄长城内弟若小妹我誓死与你同当不离分。 江水啊，江水，你可知我心中之事啊？江水奔腾，浪翻滚。我心事江流明不平。笑，见我苦闷他欢喜。凤不喜将全抛下，败为我骂子骂母骂斯文。恨只恨举荐未时心不安，纵使是十八般面也难清。叫来独身10多年。王子王杨亲继受终结分。啊，春梅啊！啊，你要我帮什么忙啊？啊，哎，我来呀，我来呀。春梅啊！读书有，我用丫头包青天，王公才算读书有。 不对不对，这大好春光，哪来狂风丫头？文官，你说错了啊！ 我说错了，我说错了。 我知了有的人应有，文官他答非所问的出头。莫非他不讲卖身，莫非他心中另有求。 春梅她说东道西苦用心，我岂是天上草木人，我无奈是身上难放。怎可羡慕他终身？ 文官， 春梅啊， 荒草有根春梅啊，古早有心为春情，有望有言可当有，海路有口为苍生。你读诗书十里你枕边坐。 春梅。 无口无心，无根无源的无情人。 春梅你莫发愁，是女兄心太笨，我高声一叫把你金腰子也我公听。春梅啊，愚兄向你赔罪了。 文官，免礼。 是，多谢春梅啊。 啊，文官，你快呐！有嘴虽小有生气，我还是穿头女才皮，丈夫啥嘛，去堂家，开唱有歌多情意。问你文官可喜欢长柳春江啊？永不离。 不离不离呀，我永远要留在春江啊，做一个打渔的人哦。 哎呀，我就是爱听他这句话。文官， 春梅， 你真好啊。 阿囡儿，阿囡儿。阿爹在这里。 阿爹！阿囡？ 哦，王公子，你也在这里。 哦，读书啊，老伯你回来了。 回来了，回来了。王公子，老官路过大街，给你买来了这些纸张，哦，不知可用不可用啊？ 哎呀呀呀呀呀，上好的宣纸啊！多谢老伯，我去拿茶去，我去拿茶去哦。老伯，请用茶。 哦，王公子，请坐。 哎，好。 请坐。哦，喝茶，喝茶。 哎，好，好，好。 喝茶。王公子，老汉有件心事，想和你商量商量。 老伯有话直说无妨。 观众朋友，今天的节目就到这里了。明天同一时间，我们将继续与您分享历届越剧大奖赛的精彩片段，回眸经典，品味戏剧之美。我们下期节目再见。回眸经典，品味戏剧之美，欢迎您收看这一期的经典回眸。又是一年春风送暖，在这新的一年当中，我们的经典回眸节目将会一如既往为您带来经典好看的电视戏曲节目。同时，我们也真诚期待您的关注。在接下来的几期节目当中，我们将20世纪八九十年代越剧、沪剧、滑稽等各大剧种的一系列电视大奖赛的精彩内容串编集锦，希望能在这个崭新的春天里为您带来美好的艺术享受。生的是什么病啊？ 你呀，生的是急性病。 急性病？ 恐怕是肝火太旺了吧？ 这恐怕是阴阳失调了吧？ 这病不要紧，数日以后，迎奉太后寿诞，承蒙喜事精神爽，等太后寿诞一过，保管益气，心旷神怡。 你叫我用的什么药？ 家常用药普洱茶。 哦。 此药非地不能采，非时不能用哦。 哦。强心舒气，消食解渴。啊，恩师大人，这只药箱可以不用了吧？ 荣发，外面打轿伺候。是。 恩师大人，我生的乃是什么病啊？ 什么病？哦，日有所思，夜有所梦啊！哦，思梦病，思梦病。 我的病乃是为，哦，乃是为他而起的呀。 哦，你的病乃是为他而起的呀。 啊，恩师大人，这是孟丽君北京寺庙的一幅字画墙。 哦，这是孟丽君的字画墙，那我倒要仔细地看上一看 啊。恩师大人，请看。 画得好，画得好啊！ 哎，画得像是画得像啊！ 哎，我说是画得十分的好啊！ 哎，我说是画得十分像啊！ 啊啊啊啊啊！ 他有意当作无意呀，我有心再把新话讲。啊，王菩萨还有孟丽君，早就拜是山门订鸳鸯。 贤妻，你得了这样一位如花似玉的小姐，真是福分不浅哦。 哼，哪来的什么福分哦？可惜是皇榜题出三月多，未见他断案露真相。恩师啊，你殷勤照我后佳音，怎奈是画饼怎能充饥肠？贤妻呀，高峰乃是同在场，青云雨露总能上。你与他有情人终能成眷属，你何须乔装不用慌。 如今是好风与你碰不着，只怕他做了高官把旧情忘。我为他戎马空匆常挂念，我为他话不离身三年长。我一片真心一片表，他无动于衷为哪桩？想你在同患难，我不是赴汤蹈火。贤君啊，倘若是还在书馆良家女，你叫我如何去对付？八十寒时渐将满，起码犹豫在蹉跎。你若再把时间误，你不认输，我认输。你若再不负其人，我定当你不情挂你问了我。贴心。贾元公，这是佛门清净之地，还请贾元公回避为好。 不不不，元贞一定要当面请罪，快快开门。 病人旧病复发，不能开门，你快回去吧。了新星涌现之外，行当齐全、流派纷呈，也是几届越剧大赛的一个特色。小生、花旦、老生、老旦、丑角儿，人才辈出，可见当时越剧舞台的繁荣和兴盛。 我走何妨？ 不，我有话要与你说呢。 哦。什么话？ 哎呀，不好。对，得了。啊，多亏你提供线索，监视府上门搜查，拿下了三飞鹰，造成拐骗为娘，美吉为地他伤。 美吉哪一个？ 不知道。啊，喏，这一把他伤的扇子。 哦。 啊，回去吧。 我回去有什么用？哎，佩吉哪一个？ 我怎么会知道呢？ 哎呀，会不会是你？ 我才不会嫁给表哥。 想大哥同命鸳鸯来成亲，患难夫妻有深情，只愁他无名难为月照新，我有话请你说与大哥啊听。深山大嫂难平静，救人极难尽我心。金方月里有关么，日有定要张双亲。你看这扇上画的灵芝草，奇峰怪石似精灵，上帝在千灵为报，清凉经大草堂为寄诗信，若要天为画中意，莫非是也在行家阴山崖岭？这把扇我带走，寻找必须放玉亭。从此挑起波浪荡，翻身人去当家。殿下。 哦，夫人，你可回来了，奥利维亚她答应我的结婚了吗？ 启禀殿下，我这小姐非但没有答应殿下的求婚，而且连大门也不让我进去了。 这是为什么？ 因为我这小姐为了悼念刚刚死去的哥哥，她要在7年里面蒙上面目，像修女一样，再也不见一个客人了。 奥利维亚，你有着一颗多么善良和真挚的心啊！夫人， 殿下， 你给我准备一份贵重的礼物，明天再到伯爵府去求婚。 我这小姐连见也不愿意见我，我怎么能再去为殿下求婚呢？ 我存在，你就不会想办法进府去吗？ 殿下，我在府门外足足站了一个上午，我这小姐就是不让我进去，我的双腿都站酸了。 好吧，你先下去歇歇吧。夫人定真是我不称职的求婚使者，可是除了她，我还能派谁去呢？哦！不要再昼夜了。现在我真希望谁也不要来打扰我，让我独自沉浸在爱的相思之中。 启禀殿下，海妖船长求见。 哪个海妖船长？ 他就是伊利利亚本地人，他曾经给陛下讲述过航海故事的。 可是现在我不想听航海的故事。 他说有要事求见。 你叫他进来吧。 哦，海妖船长向殿下致以衷心的敬意。 亲爱的船长，久违了。我听过你许多的航海故事，今天又是给我讲航海的故事吗？ 哦，不，殿下，我是求殿下收留一个异乡客地来的落难青年。哦，殿下，他是我船上的乘客，昨夜我们的船遭了风暴，船沉没了，他也无家可归了。 真是个可怜的人啊！哦，你叫他进来，让我看看。 是，殿下。他就是奥西莫本人，为什么我一点也不觉得陌生？ 世界上竟有人如此秀逸超群，天地间的浑浊之气也是全被他认清。 是不是几年相思，今日观音？为什么在久闻，我便一见钟情？哦，年轻人，你叫什么名字？ 西萨里奥。 西萨里奥。哦，西萨里奥，你秀美的神态多么像个女孩子啊！ 她本来就是女孩子嘛。 公家驸马当其时，几岁去，却能比现在少年传人。他原是繁星一空的男人，他原是忠臣之人，真是人。只可惜上帝是错造了你。要是上帝把你造成为一个女人，只怕是必将倾国又倾啊人。西萨里奥，我一看见你就十分喜欢你，你就留在我的府中吧。 多谢陛下，我愿意在陛下的府中当一名侍童。 做侍童？哦，那太委屈你了。 不，家无常业常应归来，西风土情，伊丽丽亚有其人，永门倜傥冠群英。少见听从记，夜来上梦闻，几年几世仰慕声，今日一见倍觉亲，谁能永续长相随呀？殿下，我愿是星星伴月。 哦，她是要做殿下的侍童，还是夫人？ 西萨里奥，我真需要一个聪明伶俐、能言善辩的特使。 特使做什么？ 你为我到街头上去求婚。 要我为你去求婚？ 我爱上了女伯爵奥利维亚，可是她掩饰逃离，却冷若冰霜。我几次求婚都遭到了拒绝，看来只有你去，也许我的求婚才会有希望。 天哪！天哪！啊！ 什么是爱情？ 殿下。 你须先在父子太年轻。我算天空啊，多伤心，如今又在年月深，白日里尚需短叹，夜晚来转转深眠，朝暮但见他悄无恙，必有闻他叫春啊声。我花前会芳名，月下觅踪影，如此时定为一人，怕只怕到头来好梦难成。 是爱情苦水无来吞，面对着遭水梦心声。离人纵然心上恨，他难拒绝你微微诉思念。你向他倾诉我无言梦恋情，你向他细说我一片真挚心。 向他倾诉我无言梦恋情，曾向他诉说我一片真挚心。 好姻缘谁能从此定？我必将手指从今。 我跋山涉水，岂为求金银？ 那你要什么？ 我只求常随殿下终其生。 年轻人，想不到你竟如此依恋于我。要是我的爱人也能像你一样，那我将是多么的幸福啊！ 殿下，你的爱人她将必定会十分依恋于你。 漂亮的年轻人，但愿如你所言。哦，来吧，去快快为我所钟情的人备下的礼物，明天你将带着他们前去伯爵府求婚。 殿下，你一定要向女伯爵求婚吗？她是天上的月亮，我是夜空中的星星。没有了月亮，星星还有什么存在的价值呢？ 难道将会十分痛苦吗？ 你说的一点也不错，我已经为她夜不成眠了。哦，来吧，明天你就到伯爵府去求婚。 殿下。 今天的节目就到这里了，如果您意犹未尽的话，请继续关注我们的经典回眸，回眸经典，品味戏剧之美。我们下期节目再见。回眸经典，品味戏剧之美，欢迎您收看这一期的经典回眸。又是一年春风送暖，在这新的一年当中，我们的经典回眸节目将会一如既往为您带来经典好看的电视戏曲节目。同时，我们也真诚期待您的关注。在接下来的几期节目当中，我们将20世纪八九十年代越剧、沪剧、滑稽等各大剧种的一系列电视大奖赛的精彩内容串编集锦，希望能在这个崭新的春天里为您带来美好的艺术享受。天边。再要相见，谈何容易？除非你那王公子是八府巡按，要不然啊，有缘难伸哦。老爹爹，他说道有缘难伸，不与我玉堂春心有情。女儿，天色不早，打床走吧。爹爹慢来，女儿有事要与爹爹相商。 什么事啊？ 在京中有人替我写下申冤大状，如今上来申报，望爹爹总要想个办法，替女儿呈上才好。 哦，有了，女儿，你将这状子夹在银夹之中，见了都天大人，劈书开解，也就呈上了。 谢爹爹。 走吧。 冤冤。不弄明里多凶，要克爹克娘。哎呀，吓得我爹娘把我送进寺院，做了一个小和尚。今日师父师兄河山化缘，待我走出山门，赏一下流落桃红，看一下野外风景，哎，有何不可？有何不可啊？山门外果然是景色不同，阳光好，山水清，流落桃红，彩色蝴蝶去还归，吹灭飞风穿花丛。黄鹂成双，枝头鸣，枝叶何年也曾穷。远望山下游人多，见一对青年男女情意浓。想起了那一日，在此化缘到成功，见一个如花似玉的娇容，就像是月里嫦娥下凡尘，正好比天上织女马超群。他那里一门迎面向我笑，笑得我心中乱跳脸粉红。头不抬脚不动，师父是连环计生我儿一龙，为什么一顿打骂来教训我？心有所思不觉痛，夜来灯在湖上摆，清影还在烛光中。神思恍惚，心迷茫。袈裟烧了个大窟窿。哎呀，我想到哪里去了？哎呦，想不得，想不得，阿弥陀佛。只觉得心猿意马。望定城悬崖勒马，再不能放风野马。回山门，有男菩萨，么女有女菩萨，高有高菩萨，么矮有矮菩萨，胖有胖菩萨，么瘦有瘦菩萨，大菩萨、小菩萨、男菩萨、女菩萨、高菩萨、矮菩萨、胖菩萨、瘦菩萨，还有这送子菩萨啊！这菩萨也算是风流家啦，有人养，有人敬，万古传家。小和尚做不了得道高。我家孙婿呀，你要找何人呢？ 是啊，烦劳你请他一声。 请上来。夫人来了。 见过夫人。 起来，起来。 我道你是个君子人，怎样的戏弄人家不该应？ 我本是个大将军，岂可与你去送信？ 既是将军有身份，你缘何来与我传不亲啊？ 谁叫你我的说话你不听，我就已经得了病，暂时恍惚口难言，病势要紧重十分，故而你有话只管对我讲，我让与你说不亲。 这样说来，我是错怪了你。 这样说来，我是当得了你。 不妨事。 问小姐到此有何故？ 特地前来送书信。 这封书信何人写？ 那夫人的妹妹名黛玉。 她不是别人，无去无踪啊。 此事我已早知情。那骊山想把皇后害，逼她的口供她不肯，故所以暗中写好信一封，她叫我送与夫人便交信。 你把书信交与我，我替你去读与那夫人听。只是我也想托你带封信，不知小姐肯不肯？ 你把书信来交与我，我与你送与收信人。 我不是书信是口信， 口信说来呀，我记在心。 这个口信要当心，不可说与那旁人听。拆我的口，拆你的心，答应了去送呀收信。 既然答应，言语反悔，你就说吧。 哦，哎，妹妹。 你在讲什么？ 我是在念信给你听啊。今就认为姑娘可好？ 哎呀，啐！ 姑娘，姑娘。啊，我还从未遇到过这样美、这样惹人怜爱的好姑娘啊！这姑娘一年玉貌真动人，她一泪情丝牵我心，使我讲出真心话，不知她心中可领情。哎呀，这姑娘会不会将我当作浪荡子，所以是不理不睬，不睬不理，转身行。这姑娘貌中含情多聪明，一定会一情万情情意深。对，她一定会明白我的爱慕之心，她要回来就好了。她一定会回来的。哎呀，姑娘真的回来了。 我是忘了说几句话才回来的。 哦，姑娘有话快快说与我听。 这封书信是丹英姐姐叫我送给无愁的。 哦，丹英借无愁的书信由我转交，丹英借无愁的口信由我转交。 如此甚好。盛熙将军，我不能在此久留，我要走了。 哦，姑娘慢走，我还不曾请教芳名。 我叫季迪。 哎，季迪姑娘，方才给你的口信，不知你…… 我已收到了。老是躲着我啊。盼儿，盼儿，盼儿。既然我胸中有恨难平，恨之恨不该生在皇宫里，只有归上进宫院，沿袭礼法也从情，无国不分生死家，血肉之躯少灵魂。臣子见我多恭维，奴仆见我当尊敬。宫中男女人不少，举目无一是知音。此番走出皇宫里，顿觉天地万象新。人间风雨也有暖，人间花卉两情，人间深情永是久，人间有爱仍是情。此番既是盼儿行，我奉三春，我奉他杀妻，王如为。愿与你暖更女则相依为命共终身。匆匆奉命把话送，哪管得哭死一年十当中。避过了门房看羞人，进得府来乐无穷啊。小姐呀，问讯暗中初见面，承蒙你多情回留珍珠凤，从此是千丝万缕将人牵，后门四海难相逢。此情我一片难自止，卖身投靠进府中。我为你头儿叩了多多少，我为你垂手下眼做事童。老母愿盼儿不归，童儿觅子无影踪。数月光阴非容易。今日定能见娇容，谁知小姐冒风来，我满腔欢喜又落空。我纵到山穷水尽疑无路，谁想到断桥夫人命我把莲花送。今日我要经过了中堂表谢意，愿小姐怜才惜将我你伴我身边已数月，当年今日有灵通。小姐跟前传我意，这件好事全仗你立大功哦。转弯抹角渐渐走，又恐怕要阻断了巫山云峰。了想当初在碧波潭畔初相会，我与他在月下当作情意长。元宵佳节观花灯，夫妻双双多欢畅。那金宠又将我们招为夫，这相府中有两个牡丹闹公堂，却原来啊，一个就是我娘子变。她为我险些把命丧。多亏娘子有情义，我张贞感记在心上。想那牡丹爱的是富贵，那妓女娘子恩爱长，人间难觅一知己。你就是李幼卿，又何妨？父母膝下一娘双。自幼见慈父，将也埋在江湖上。为过那九流三江西北，见过那五湖四海英雄将，都是孤雁云烟在峰山，从无一人在心底藏。为什么为什么见了十一郎十不心？为什么？回眸经典，品味戏剧之美。我们下期节目再见。回眸经典，品味戏剧之美。欢迎收看今天的经典回眸。在今天的节目当中，我们将继续为您带来上个世纪八九十年代三届越剧大奖赛的精彩片段，让我们与您一起穿越时空，去品味越剧名段的经久魅力。原来白云深处有人家。见前面一角红墙，不是寺院定是庙宇，正好前去借宿一宵，明日再走，想今晚我权作个马歇里有房客，到船房有老道指明一呀哇。西园圣地，原来是座古庙。这边可有师父，那边可有当家？两旁无人，只有在此安歇了吧。闻听人言，华山圣母娘娘曾用宝莲神灯指引山间迷路之人，倒是一位慈悲的仙子，我理该祝告一番呐。圣母娘娘在上，学生刘延昌祖居庐州，幼承庭训，长读诗书。此番上京赴考，路过华山，但见娘娘仙宫一席之地，做个游子栖身之处吧。娘娘啊！是为人供香烛摘水鲜花，我只有供双手，深深一拜。看娘娘翠霞环中芙蓉面，芙蓉待人亲似发。一双眼是秋水盈盈，两道眉是远山茫茫。哪里是河水调你苏娘人，分明是九天仙女把瑶台下。见娘娘双目并作，定是怜悯流离失所的百姓，真是令人可亲啊，是可爱。常言道，娘娘是慈悲仙子，为苍生出双眉，煞费心思，真乃是人间独多来临时，你满腹忧愁真小事。你信我莲灯指引迷路客，西厢寂寞无人知。今晚我会要交笔的诗句，以表仰慕莫小觑。不免待我在墙上题诗一首，以表仰慕之意，有何不可啊？歧路莲灯倍可亲，蛾眉应为乱离鬓。莫愁玉女风头冷，悠游天台采药人。庐州刘延昌题。歧路莲灯倍可亲，蛾眉应为乱离鬓。莫愁玉女风头冷，悠游天台采药人。啊，钟儿啊，钟儿，你若有灵，将我延昌一片仰慕之意，上达娘娘吧。啊，娘娘，你休嫌我这读书人的唐突啊。愿在圣母有留神，采药入天台。娘的呀，那为什么贫妇仙女梦中来？ 娘子，你晓得没？娘子的真刺是无伤。伸手取过银缸装，呀，青铜镜照彩里巧面庞。娘子，你生得美。娘子身穿罗衣，腰间围着红花裙。娘子足下扎石榴，头上紫钻压乌云。娘子腰扎六环锁，耳边玉环玉半铭，十指尖尖樱桃口，浅浅的西湖风摆柳。娘子，不说也罢。对了，我又忘失了。听说你13岁上能走书，才是乐得才艺苦，才为何一朵大空儿，坠落下边做师傅，实情与我成夫妇，偏是我公子海陆江湖，恨不能与卿长相顾。玉兰子啊，你莫言顾惜，莫言苦啊。先生啊，小青山上相思树，说同林鸟，同游船，一对鸳鸯随风飘。且将我不，不能啊！回大人，今我是岳父天下最痛，不惜那生灵涂炭万古痛，恨我方未能终止世上情，只落得半壁江山在风雨中。此番他孤军深入江南地，怕的是长啸雨洒断西风，因此渡江誓不船，蒙负月桂深山中，若不拦江阻去路，终赴关山何无穷。回大人啊，人若偷生非良策，大敌未死，功业怎颂？若不一战触敌锋，国师为若人心涣散，半壁江山千疮百孔。因此我拦截长江决死战，欲使那一马当先万马从，欲使那民心振奋起土，千粮万锭唱大宋，欲使那将士拔剑斩长驱，千军万马到黄龙。还我山此一战，好叫那金兀术他再不敢立马巫山第一峰。 几几届越剧大奖赛的举办，不仅为越剧观众带来了福音，同时也让台上一分钟，台下十年功的演员们有了一次表现自我、改变命运的机会。各个地方、各个院团的同行同台竞技，真正脱颖而出的佼佼者们，也就是从这个起点开始，走上了成名成角儿的成功之路。三姐真的会来到古庙？ 苏三无时无地不在打听公子的下落。公子，你竟会落到这般光景？ 不提也罢。自从你去把香烧，王八包二兄知晓，狠心将我赶出门，我受尽饥寒无处告，我是回不得家乡，见不得爹娘，落魄客地有谁晓？我也曾把那无义百姓招，他们是不念旧情翻讥笑。我几次上门来找你，把儿子千方百计来阻挠，幸亏金哥把心痛，才得相会在关王庙。被赶出宫门。我一路求乞，回到这里，这房间上公子一面，我就是死也无怨了。 玉兰，你不会死，你不能死。玉兰。公子。娘，娘，娘，娘子。娘子。劝娘子秀发来定亲人来，这都是许仙之初许仙人，为当初不听娘子良言劝，不该一念之差让今生。谁能料法海说的是如今啊，金镶璧与你娘子结恩爱，我难抛杀一场夫妻伴侣情，许仙在仓促自刎刀下伤。 许仙，过来。 娘子。 我来问你，娘娘待你如何？ 娘子嘛，是好的。 你待娘娘可是真心？ 我是一片真心啊。 这状子什么？这下呢？你知道有什么天来有什么地，普天下无情人，要算是你，倒不如两下的恩断绝呢。斩断这姻缘不分东西。 娘子，娘子，许仙不能没有你娘子啊！ 哎呀，哎呀！ 亲家，许仙下次再也不敢了。娘子，许仙下次再也不敢了。情愿将心愿碎，离散终生无一回。当初西湖赠花烛，只怕与君子永相随，不料美梦难久长。哎呀！娘娘，你看，这这些纯真青涩的面孔，可能您也会忍不住的会心一笑。一转瞬间，已经20多年的光阴流过，对于台上台下钟爱戏曲的人们来说，光阴留下的一定是许多值得鼓掌的精彩和值得珍存的回忆。回眸经典，品味戏剧之美。我们下期节目再见。